เข้าใจความห่วงใย เข้าใจความทุกๆอย่าง แต่ว่าพี่อย่ามา คือคันสิ่งที่ผมเฮ็ดมันบ่มีค่าพอเนี่ย พี่ก็อย่ามาว่าให้ผมเนาะ ให้แอนเป็นผู้ตัดสินใจซะ ก็เลยว่าสิ สรุปแล้วยอมรับแล้ว มามักเมียข่อย หากินคอมึงเอ้ย กูว่า มักก็บ่ว่าดอก มักก็อย่าคิดไปหลายกว่านั้นแม่ล่ะ มักก็ได้ส่ำมักนั่นล่ะ เขาแต่งงานเขามีผัวแล้ว มักก็ต้องมักพอใจในจุดที่เจ้าของอันนั้น บ่แม่นว่าสิมาก้าวก่ายฮอดปานนี้ สวยสะดุดฉุดไม่ทันนี่ มารอให้ข่อยสูนแม่นบ่นี่ พี่แอนมาไหม ตาแตกบ่มื่นติ ไปเข้าไปเบิ่งเพจทำแม่ บ่ติดตามเพจติเดี๋ยวนี้ เขาเว้าไปสามสี่รอบแล้วว่าแอนอยู่กำแพงเพชร กำแพงเพชร คนก็ตอบอยู่บ่อ่านติ คนตอบเจ้าหลายๆนี่ เจ้าเข้าไปเบิ่ง สวยสะดุดฉุดไม่ทัน มันย้อนเจ้าสะดุดล่ะ เจ้าเลยตาบ่มื่นเนี่ย เห็นบ่ เขาก็ยังไปตอบให้อยู่ว่ากำแพงเพชร กำแพงเพชรอยู่กับแอนมาไหม แอนมาไหม กูสิตีขุมตาเอาจักบาดเด้ คือจั่งมาตั้งแกล้งให้เฮาสูนนี่แหม มาคอมเมนต์มาบักหลาย แต่ความเก่า เขาก็เข้าไปตอบอยู่ ข่อยก็ตอบ นั่งตอบอยู่เนี่ย โอ้ ตาแตกบ่มื่นอีหลี ตัวคนบักใดแหม ตาบ่มื่นแล้วหูยังบ่ได้ยินอีก เว้าอยู่นี่ 10 เทื่อแล้ว เนาะ กูสิหย่ำมันซะเนาะ วันศีลหรือวันหยังล่ะ คันกูสูนมา กูบ่ได้เรียกวันพระวันศีลแล้ว กูสิบอกให้ กูเห็นมาถามกูสดๆ มึง กูสิบักกอกลายเล็บลงอ่ะ ถามดูปานนี้ บ่เบิ่งหน้าเบิ่งหลัง ไปไสแล้วล่ะ ได้ยินบ่เนี่ย ได้ยินชัดเจนไป ข่อยเว้าเนี่ย เข้าหูบ่ เอาขี้ไปเฮ็ดหูอ่ะ โอ้ย กูกำลังเว้าอธิบายสาธยายธรรมอย่างรูปหล่อ มาลงท้ายบัดมาด่าได้ด่าคนแท้เนาะมื้อนี้เนาะ ยังด่าคนบ่เป็นอยู่